안녕하세요, 송방입니다. 송방의 신제품 시간이 돌아왔습니다. 오늘 여러분께 소개시켜드릴 신제품은 바로 미니 에어펌프입니다. 많은 분들이 이런 장펌프를 집에서 많이 쓰시죠. 하지만 이런 장펌프 같은 경우는 휴대하기가 정말 불편합니다. 거의 휴대하지 못하죠. 그래서 많은 분들이 라이딩 중에 펑크가 났을 때 이 미니 펌프를 많이 이용하십니다. 저 같은 경우는 개인적으로 미니 펌프와 CO2 보트를 같이 들고 다녀요. 그래서 미니 펌프로 우선 타이어에 라인을 잡아놓고 그 다음 CO2를 주입하면은 바로 CO2를 주입했을 때 튜브가 씹혀서 터지는 걸 방지할 수 있습니다. 그리고 진짜 CO2가 없을 때 유사시에는 이 미니 펌프로 어느 정도 압을 채워서 근처 샵이나 또는 집까지 이동할 수가 있습니다. 오늘 제가 소개시켜드릴 제품도 이렇게 유사시에 사용할 수 있는 미니 에어펌프입니다. 먼저 한번 구성을 볼게요. 되게 심플한 구성입니다. 우선 이렇게 미니 펌프 본체가 있고요. 그 다음에 물통 케이지에 달 수 있는 브라켓이 있습니다. 이 브라켓 같은 경우는 이런 식으로 물통 케이지에 볼트를 풀고 같이 설치하면은 물통 케이지 옆에 펌프를 같이 들고 다닐 수 있어요. 그리고 연장 호스입니다. 이 연장 호스 같은 경우는 이렇게 펌프질을 하면 좀 불편하기 때문에 이 연장 호스를 끼운 상태에서 펌프질을 하면은 조금 더 편하게 펌프질을 할 수 있습니다. 그리고 이거 같은 경우는 프레스터 타입 튜브 밸브를 사용할 때 쓰는 어댑터입니다. 기본적으로 이 펌프는 슈레더 타입이에요. 하지만 요즘 나오는 대부분의 자전거는 프레스터 타입 튜브 밸브를 쓰죠. 그래서 반드시 이렇게 어댑터를 끼운 상태에서 사용하시면 됩니다. 마찬가지로 연장 밸브를 설치하고도 이 끝에 슈레더 타입이기 때문에 프레스터 타입 어댑터를 이용해서 변환시켜주면 프레스터 타입 튜브 밸브의 바람을 넣을 수 있습니다. 자, 이 어댑터를 빼고요. 이 펌프를 이용하면 자전거뿐만 아니라 공이나 튜브 바람도 넣을 수 있어요. 긴 어댑터를 이용해서 간단하게 축구공이나 농구공 또는 여름 때 노는 튜브에 바람을 넣을 수 있습니다. 그리고 또 하나, 이거는 이제 물통 케이지에 장착할 때 쓰는 볼트입니다. 이렇게 간단하게 구성이 되어 있어요. 자, 그럼 이 밸브 얼마나 미니멀한지 한번 체크해 보겠습니다. 이건 이제 제 갤럭시 S10이에요. 바로 옆에 놨다가도 엄청 작죠? 두께는 손가락 두께 정도가 됩니다. 길이는 중주보다 조금 길고요. 자, 접었을 때 길이는 9.8mm 정도 나옵니다. 그리고 폈을 때 길이는 15.5mm 정도 나오네요. 직경은 2cm 정도 나옵니다. 되게 작아서 어디든 간편하게 소지할 수 있어요. 무게를 한번 재볼게요. 무게 같은 경우는 59g입니다. 이런 브라켓을 이용해서 자전거에 꽂고 다닐 수 있지만 저는 개인적으로 이런 공구통에 넣는 걸 추천드려요. 공구통에는 유사시에 필요한 CO2, 그 다음에 여분의 튜브, 약간의 현금 이런 걸 지갑 대신에 넣을 수 있거든요. 그래서 여기에 이제 튜브를 집어넣고 펌프를 이런 식으로 한 개 집어넣어요. 그리고 CO2나 각종 공구들을 같이 소지하면은 되게 든든합니다. 라이딩 할 때 펌프 걱정도 없고요. 자, 이렇게 다 집어넣고 물통 케이지에 쏙 끼우면은 예쁘게 펌프를 가지고 다닐 수 있습니다. 이 펌프의 스펙은 120psi까지 넣을 수 있어요. 하지만 미니 펌프이기 때문에 실질적으로 120psi까지 넣는 건 엄청 오래 걸려요. 그래서 아까 처음에 말씀드린 것처럼 용도는 유사시에 사용하시는 걸 추천드리며, 저 같은 경우는 CO2 보틀과 함께 들고 다니면서 얘로 먼저 바람을 넣고 CO2로 마무리해주는 방식을 좀 선호합니다. 그럼 실제로 한번 바람을 넣어 보겠습니다. 이 타이어에 바람을 좀 빼보고 한번 넣어 볼게요. 프레스터 타입 밸브 타입이기 때문에 어댑터를 넣겠습니다. 어댑터를 넣어주고요. 자, 바람을 다 뺐습니다. 자, 이 상태에서 집어넣고 프레스터 밸브 쪽에 딱 맞도록 오른쪽으로 돌려줍니다. 이렇게 오른쪽으로 넣어줘요. 돌려 넣어주면 딱 걸리죠. 자, 먼저 어댑터 부분이 먼저 들어가기 때문에 밑에 있는 본체 부분도 오른쪽으로 돌려서 어댑터와 다시 일치시켜줍니다. 그러면 꽉 잠겼어요. 이 상태에서 펌프질 해줍니다. 바람이 들어가는 느낌이 나요. 자, 이 상태로 넣으면 좀 힘들죠. 그래서 아까 제가 말씀드린 연장 튜브를 설치해서 하는 모습도 보여드릴게요. 이걸 풀어보겠습니다. 풀 때는 시계 반대 방향으로 풀어주시면 돼요. 미니 펌프 쪽에 본체 쪽에 있는 이쪽을 잡고 왼쪽으로 돌려주시면 풀립니다. 그리고 위쪽 어댑터도 왼쪽으로 돌려주시면 같이 풀려요. 연장 튜브를 써볼게요. 어댑터를 제거하고 이 슈레더 타입의 연장 밸브를 꽂아요. 이따가 슈레더 타입을 넣는 법도 한번 보여드릴게요. 자, 이렇게 넣고 어댑터를 연장 튜브 끝에 넣어요. 넣었죠? 방식은 똑같습니다. 다시 밸브에 넣고 오른쪽으로 돌려서 펌프의 어댑터가 밸브에 딱 맞게 해줍니다.
그리고 이 상태에서 펌프질 해줘요. 아까보다 훨씬 좀 낫네요. 개인적으로는 이렇게 연장 튜브를 같이 들고 다니는 걸 추천드려요. 엄청 편합니다. 의외로 몇 번 안 했는데 공기가 빨리 올라오네요. 이제 힘이 들어갑니다. 잘 한번 하죠. 상당히 많이 빵빵해졌네요. 이 정도면은 의외로 성능이 좋아서 굳이 CO2를 더 가깝게 안 터뜨려도 괜찮을 것 같기도 해요. 땅땅해집니다. 상당히 좋네요. 상당히 만족스럽습니다. 풀 때는 마찬가지로 시계 반대 방향으로 조심스럽게 돌려서 풀어줍니다. 그리고 마무리. 자, 이런 식으로 펌프를 이용할 수 있어요. 그리고 슈레더 타입도 어떻게 넣는지 한번 보여드릴게요. 자, 이렇게 슈레더 타입 같은 경우는 제가 튜브를 준비했습니다. 먼저 바람을 좀 뺄게요. 자, 바람을 제거했습니다. 슈레더 타입 같은 경우는 이 어댑터가 필요가 없어요. 어댑터를 제거하고요, 본체에 체결할게요. 마찬가지로 시계 방향으로 돌려서 밸브 주입구에 펌프를 고정시켜 줍니다. 그리고 펌프질 해줍니다. 연장 튜브를 연결시킨 상태에서 펌프질하는 것도 보여드릴게요. 자, 연장 튜브를 이용하면 더 편하죠. 자, 이렇게 연장 튜브를 연결시키고 밸브 공기 주입구에 펌프를 연결시킵니다. 그리고 펌핑. 자, 이렇게 벌써 동글동글해졌습니다. 네, 이런 식으로 바람이 들어왔습니다. 미니 펌프 치고는 상당히 괜찮은 성능을 자랑하는 것 같아요. 만족스럽습니다. 자, 그럼 이 브라켓에 펌프를 어떻게 넣는지도 한번 보여드릴게요. 우선 이 브라켓은 이렇게 생겼습니다. 여기에는 펌프를 집어넣고 여기에는 어댑터를 집어넣어요. 보여드릴게요. 어댑터 같은 경우는 여기 이제 끼워서 펌프에 끼워서 계속 보관해도 되지만, 이렇게 브라켓을 보면은 구멍이 뚫려 있어요. 여기에 이렇게 어댑터를 집어넣고요, 펌프를 이렇게 넣을 수 있습니다. 그리고 연장 밸브도 같이 이렇게 넣은 다음에 찍찍이로 감싸서 같이 들고 다니시면 됩니다. 이런 식으로 활용을 할 수 있어요. 하지만 개인적으로는 공구통에 넣는 게 더 깔끔해 보이긴 합니다. 네, 오늘 이렇게 미니 펌프에 대해서 간단하게 알아봤습니다. 이 미니 펌프는 저희 잔차나라에서도 똥박이 절찬리에 판매하고 있으니 필요하신 분들은 이용해 주시길 바랍니다. 이런 공구통에 넣어서 같이 가지고 다니시면 좀 더 프로페셔널해 보이고 되게 좋은 것 같아요. 네, 오늘 이렇게 쏙박이 신제품 미니 펌프에 대해서 알아봤습니다. 앞으로도 또 가성비 좋은 펌프를 여러분들께 소개시켜 드리겠습니다. 이상으로 영상을 시청해 주셔서 감사합니다. Okay.